สวัสดีค่ะพ่อแม่พี่น้อง สวัสดี FC ทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนา เป็นของวันที่ 13 เนาะค่ะ วันที่ 13 ที่ผ่านมา เห็นอยู่นี่ประวัติของมาดามคำนวณค่ะ ลาวพัฒนาออก 789 786 ค่ะ 786 สามตัวบน 37 ล่าง ของมาดามคำนวณ คนสวยรวยน้ำใจ หลุดไปค่ะ สองตัวไม่เดิน บ่จับคู่บ่เข้าเนาะ วิ่งก็หลุดไป เจ๊ตาเป็นกำลังใจให้ค่ะ แล้วก็ FC เนาะ หลุดแล้วหลุดเลยไม่เป็นไรค่ะ เก่าหลุดไปใหม่มาเนาะ ดารามาดาม คนสวยรวยน้ำใจ เฮามาไปตามต่อแนวทางใหม่ของเพิ่นค่ะ วันที่ 16 เป็นวันจันทร์ 2 ทุ่มครึ่งค่ะ ลาวพัฒนาออก ไผจะตามต่อกับมาดามคำนวณ เตรียมแคปหน้าจอค่ะ แคปหน้าจอไว้ไปลุ้นใหม่กับเพิ่นเนาะ มาดามคำนวณค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้มา 1 กับ 3 ค่ะ สองตัวสี่หาง 18 19 38 39 ค่ะ เบิ้ล 11 33 สามตัวค่ะ สามตัวสามหาง 138 139 113 ค่ะ วิ่งรูดเพิ่นเด่น 3 กับ 1 ทอกันเด้อค่ะ วงกลมให้ 1 กับ 3 วงกลมให้สองตัวค่ะ มาดามคำนวณ เน้น 19 กับ 39 ค่ะ สามตัวเน้นหางเดียว 139 กราบขอบบุญขอบคุณมาดามคำนวณหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ ให้มาตลอดเนาะ ด้วยดีเสมอมา คนสวยรวยน้ำใจ กราบขอบพระคุณเป็นอย่างสูงค่ะ กราบขอบพระคุณเป็นอย่างสูง ต่อไปค่ะ ต่อไปเป็นของเลขลับนางฟ้าเนาะค่ะ เลขลับนางฟ้า วันที่ 13 ที่ผ่านมาค่ะ ลับนางฟ้า เพิ่นเข้าไปสาม เลขลับนางฟ้าค่ะ เพิ่นเข้าไปวิ่งรูดสามตัวหนึ่งอยู่เนาะ ลาวพัฒนาออก 786 สามตัวบน 37 ล่าง เพิ่นเข้าไปวิ่งรูดสามตัวหนึ่งค่ะ เบิ่งประวัติ หลุดไปสองงวดค่ะ เจ๊ตาเป็นกำลังใจให้เลขลับนางฟ้าค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ มาไปตามใหม่ไปต่อค่ะ วันจันทร์วันที่ 16 เนาะ กับเลขลับนางฟ้า ลาวพัฒนาวิ่งรูดเพิ่นให้มาค่ะ 4 กับ 6 สองตัวสี่หางค่ะ 40 60 42 62 เบิ้ลค่ะ 44 กับ 66 สามตัวค่ะ สามหาง 460 462 46 446 ค่ะ วิ่งรูด เพิ่นเด่น 6 ค่ะ รอง 4 สองตัวเน้น 60 กับ 62 ค่ะ สามตัวเน้นสองหาง 460 462 ค่ะ เลขลับนางฟ้า ใครจะไปต่อกับเพิ่นเตรียมแคปหน้าจอเนาะค่ะ กราบขอบบุญขอบคุณเลขลับนางฟ้าหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เลขลับนางฟ้า เอาไปต่อค่ะ ไปต่อ เอา เจ๊ตาอ่านบอกไปพี่น้อง บอกแล้วเนาะ 60 62 สามตัวก็เน้นสองหาง 460 462 เนาะค่ะ บ่แม่นลืมบอกบ่หมดติว่าติพี่น้อง กราบขอโทษขออภัยค่ะ เอามาไปต่อไปใหม่ เอาหนุ่มน้อยหน้ามนคนรูปหล่อ ช่อเฉดชัยค่ะพี่น้อง ไผได้ไผหมานนำเพิ่นบ่น้อ ไผได้ตามบ่น้อ ช่อเฉดชัย ของเพิ่นเบิ่งประวัติก่อนพี่น้อง เข้าสองงวดติดเด้อค่ะ ช่อเฉดชัย สองงวดเจ๊ตาให้เบิ่ง สองงวด เพิ่นก็เข้าไปถึงสองงวดค่ะ ดีใจนำผู้เพิ่นตาม ช่อเฉดชัย หนุ่มน้อยหน้ามนคนรูปหล่อนะคะ สองงวดติดเนาะ กราบขอบพระคุณหลายๆ วิ่งรูด วิ่งรูดเข้า 8 ตัวหนึ่งเนาะค่ะ 86 วันที่ 13 ที่เพิ่นเข้าไป 786 3 ตัวบน 37 ล่าง เพิ่นเข้าไปตัวเน้นตัวเจาะค่ะพี่น้อง 86 เต็มๆ ตรงๆ ชอเฉดชัย เข้าไปตรงๆ แบบบ่ต้องได้กลับเลยค่ะ บ่ต้องได้กลับ สองงวดติดพร้อม ชอเฉดชัย พิจารณาแนวทางใหม่เพิ่นเด้อค่ะ FC คันมีไผได้ก็ดีใจนำเนาะค่ะ มีไผตามเพิ่น ไผได้ไผตามก็ดีใจด้วยเนาะค่ะ ดีใจด้วย ไผยังบ่ทันได้ก็ไปตามใหม่ไปต่อค่ะพี่น้อง ยังบ่ทันได้ก็ไปต่อไปใหม่เนาะ ยังบ่ทันได้ มาตามต่อวันที่ 16 วันจันทร์ค่ะ ชอเชษชัย ลาวพัฒนา วิ่งรูดเพิ่นให้มา 0 กับ 2 ค่ะ 0 กับ 2 สองตัวสี่หาง 06 08 26 28 เบิ้ล 00 22 สามตัวค่ะ 026 028 002 วิ่งรูดรอง 0 เด่น 2 ค่ะ สองตัวเน้น 26 28 สามตัวเน้น 026 028 ค่ะ เอาแคปหน้าจอค่ะ ไผจะไปต่อกับชอเชษชัย หนุ่มน้อยหน้ามน คนรูปหล่อ คนขยันเนาะค่ะ เพิ่นเข้าสองงวดติดเด้อค่ะพี่น้อง กราบขอบบุญขอบคุณชอเชษชัยหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง คลิปนี้เจตาก็จะวางเบอร์โทรอยู่เด้อค่ะพี่น้อง เบอร์โทรไว้ ไผอยากเข้ากลุ่มนำเจตาพารวย แอดทางไลน์ไปเนาะค่ะ เจตาจะวางเบอร์โทรให้ไว้ ถ้าเห็นเบอร์โทรเจตาอยู่คลิปใดก็อยากเข้ากลุ่มก็แอดเข้าไปทางไลน์เนาะค่ะ เจตาจะดึงเข้ากลุ่มค่ะ จะดึงเข้ากลุ่ม ดึงฟรีเนาะค่ะพี่น้อง เข้าฟรีค่ะ เข้ากลุ่มนำเจตาฟรีเนาะ ไผอยากเข้า บ่อยากเข้าแล้วก็ผ่านไปเนาะพี่น้อง ถ้าพี่น้องได้ยินได้ฟังว่าเจตาลาวมีเป็นบางคลิปเนาะพี่น้อง ก็บ่หมดทุกคลิป บางคลิปมีก็จะเข้ากลุ่ม เจตาจะดึงเข้ากลุ่มค่ะ บอกไว้เนาะค่ะ เลขมีที่มา เลขมีที่มา วันที่ 13 ที่ผ่านมาค่ะพี่น้อง วันที่ 13 ที่ผ่านมา เลขมีที่มา ลาวพัฒนาออก 786 3 ตัวบน 37 ล่าง วิ่งรูดหลุดสองตัว จับคู่บ่เข้าบ่มาเนาะค่ะ หลุดไป กราบขอโทษขออภัย FC เนาะ แทนเลขมีที่มา แต่วันที่ 11 เพิ่นเข้าไปอยู่เด้อค่ะพี่น้อง เข้าไป 51 ตรงๆ ตัวเน้นตัวเจาะพร้อม สองงวด เข้างวดหนึ่งค่ะ สองงวดมาหนึ่งงวด พิจารณาแนวทางใหม่ไปนำกันค่ะพี่น้อง วันจันทร์ แนวทางใหม่ของเลขมีที่มาเนาะ กราบขอบบุญขอบคุณเลขมีที่มาหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจตา กราบขอบพระคุณเป็นอย่างสูงเนาะค่ะ เอามาไปต่อ เลขมีที่มาเนาะ ลาวพัฒนาวิ่งรูดเพิ่นให้มา 2 กับ 3 ค่ะ วิ่งรูด สองตัวสี่หางค่ะ 28 29 38 39 เบิ้ลค่ะ 22 33 สามตัวสามหางค่ะ 238 239 223 วิ่งรูด วิ่งรูด 2 2 กับ 3 นี่วงกลมให้ทั้งสองตัวเด้อค่ะ เด่นเท่ากัน เพิ่นเน้นให้ท่อกันค่ะ เน้นให้ท่อกัน สองตัว เน้น 28 กับ 38 สามตัวค่ะ เน้นหางเดียว 238 แคปหน้าจอค่ะ ไผจะไปต่อกับเลขมีที่มาเนาะค่ะ ครับ ขอบคุณขอบคุณเลขมีที่มาเนาะค่ะ แล้วก็ขาดบ่ได้คือ FC ที่เข้ามากดไลค์กดแชร์ มากดติดตามเนาะค่ะ กดไลค์กดแชร์ กดติดตาม มาคอมเมนต์ เข้ามาเป็นกำลังแรงใจให้เจตาตลอดมาเนาะค่ะพี่น้อง กราบขอบพระคุณเป็นอย่างสูง คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนาค่ะ โชคดีเป็นวันจันทร์ วันที่ 16 เนาะ วันจันทร์ มื้อนี้ขอให้มีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ